บักแตงเกือบจะนี่ โอ้ย กูถืกด้ามเสียมเหี่ยนแล้วดิเนาะ โอ้ย พาดแม่ใหญ่มาสร้างเฮ็ดแปลกหมู่เถอะ คิดจั่งใดจั่งสิเอาเครือยานางมาใส่บ่วงนี่ให้มันถืกคนมานี่แม่ โอ้ย โอ้ย คันกอต้นกล้วยนี่บ่ซอยมันกล้วยตายกูอยู่นี่ พาดแม่ใหญ่นี่มันเป็นจั่งใดจั่งสิทำท่าถืกบ่วงลาวเบิ่งกันนะ เพื่อสิได้ไปขอกินข้าวอยู่เฮือนนำลาวซั่นนี่ ก็สิได้กินข้าวอยู่นำลาวซั่นนะ สิทำท่าถืกบ่วงยายเบิ่งกันนะ ขึ้นเดียว เพิ่นก็ทำท่าพากนิทานอยู่บัดนี้ ในตอนนั้นย่าดินยันดินแห้งแย่งขึ้นมายามบ่วง เห็นกาดำถืกบ่วงเลยเอาแส้ไล่ตี ยายจำสวน กาดำหาวิธีเว้า ยายจำสวนออดอ้อย กาดำเว้าอินอ้อย ยายเฒ่าก็อ่อนใจ เลยได้มาเนาย่างเคหายายหยา หันมาจากฝ่ายกำนครกวง พบนครกวงพ่อพญาซะแล้ว พบกับธิดาสาวทั้งเจ็ดของพ่อพญาได้เลยครับ ม่วนๆ ครับ ไปแม่ ไปนำแม่พ่อแม่พญา ลูกสาวเพิ่นมาแม่ เพิ่นไปแล้ว ไปส่งสวนแล้ว เออ มันไปส่งสวนเลยเวลานี่ ไป พักซะก่อน สต็อปซะก่อนได้ สต็อปซะก่อน สต็อป สต็อป เอา